ดูแลจังได๋พ่อ คืองามแฮงแท้ครับต้นนี่ เอากะ จักแนวใดแล้วก็ใส่เฮ็ดธรรมดานี่นะ แต่ว่าปุ๋ยนี่ก็ใส่คือเพิ่นใส่นี่ล่ะ แต่ว่าผมสิเน้น 15 เสมอ บริเวณโคนนี่เฮ็ดจังได๋พ่อ ฆ่าหญ้าบ่ครับ คือแปลนดีแฮงแท้ อันโคนนี่ข่อยดกเอาได้นี่ โอ้ ดกเอาจังซี่บ่ ดกสิล่ะ เอา บ่มีผลหยังบ่พ่อกับ บ่ รากทุเรียน บ่ คันต้นใหญ่ปานนี้บ่มีผล บ่ ลำดีแฮงนั่น เอาเฟืองเฮา เอางัวกินมันเหยียบใส่นั่น เอามาตากแดด จั่งเอามาใส่บาดนี้ โอ้ ดีแฮง ใส่เทื่อเดียวเท่านั้น งามๆ ท่อนี่ฝังลงตั้งแต่มื้อปลูกเลยนี่ ตั้งแต่มื้อปลูก แม่น ตั้งแต่มื้อปลูกเลยนี่ ดีจังได๋พ่อ ท่อตัวนี้ครับ ตัวนี้มันว่าบ่ดีก็ซ่อมเบิ่งแล้ว เฮ็ดมามันก็ไคกว่าบ่ใส่หลายเติบแล้ว เพราะว่าเฮามียาเฮาก็ลงนี่นะ โอ้ มีไตรโคเดอร์มาเฮาก็ลงนี่ ครับ เฮาบ่ต้องเกี่ยวไปหว่านทางพุ้น เอาลงในท่อนี่หม่องเดียวนี่ละ เออ หม่องเดียวเฮาเอาลงเดี๋ยวเฮาก็เอาน้ำให้นี่ โอ้ ต้นใหญ่ต้นงาม 3 ปี 4 ปี งามหลายต้นทุเรียนเนาะอีพ่อ ใบเขียวมันเด้ ทางนี้ก็ 4 ปีคือกันบ่พ่อ คือนี่ตัวคือกันนี่ ตัวนี้ ตัวนี้ นี่ ถ้าพ่อร่วงพ่อหยังจังซี่ พ่อเอาอีหยังครับ ฆ่า เอาอีหยังจัดการ บ่เฮ็ดคือเพิ่นได้ว่ายาหยังใส่ได้ มีแต่ปูนแดง ปูนแดง เออ ขวด ขวด ขวดดูแล้ว ก็เอายาอันนั้น ยาอีหยังล่ะพ่อ ยากันยุง ยาอันนั้นนะ ยาหยังก็ล่ะ ยา สิได้บ่ โอ้ เซลไดบ่ โอ้ เซลได โอ้ ยาเซลได ยาฆ่าปลวก เอามาขีดออก โอ้ เอาเนื้อมันบ่ดีออกนะ ครับ มันแล้วก็ฉีดยา ฉีดเซลไดเข้าไปเลย เซลไดเข้าไปเลย โอ้ มันสิไปถืกโตมันบ่พ่อ พวกด้วงพวกหยัง ด้วง เฮาเจาะ เฮาเห็นโตหนูได้ เจาะนี่เห็นโตเลยบ่ เออ เห็น เอาโตมันออกวัน เฮาฆ่าไข่มันสิว่านี่ เฮาก็ โอ้ มันสิไปวางไข่ไปข้างใน แม่น ปลูกไปธรรมดา เพราะว่าช่วงนี้ทุเรียนนะก็ปลูกมาแล้ว แต่ว่าราคาตกแม่นบ่ล่ะ ครับ เฮาสิไปลงทุนใด เฮาก็ขาดทุน เฮาบ่ต้องไปลงทุนใดนะ สามสวนนี่ผมบ่เบิดปุ๋ยหลายใด เอา สามสวน สามสวนเบิดปุ๋ยสองสอบเท่านั้น เบิดปี สวัสดีครับพี่น้อง มาแล้วครับ เกษตรแนวใหม่ แบ่งปันความรู้ มื้อนี้ก็อยู่สวนทุเรียนของคุณพ่อแชมป์คือเก่าเนาะครับ สำหรับมื้อนี้อยู่แปลงที่หนึ่ง เป็นแปลงทุเรียนใหญ่นะครับพี่น้อง เป็นสายพันธุ์หมอนทองทั้งเบิดนะครับ ที่พ่อเราปลูกอยู่นี่นะครับ ทุเรียนใกล้จะเอาผลผลิตแล้วครับพี่น้อง มื้อนี้ก็มาเบิ่งนะครับ ว่าพ่อเราใส่สูตรอิหยังแหน่ เป็นต้นว่าปุ๋ยบำรุงทางดิน ทางใบนะครับ มีฮอร์โมน มีสูตรบำรุงตัวใดแหน่เนาะครับ การให้น้ำ การให้ปุ๋ย เพิ่นเฮ็ดจั่งใดเนาะครับพี่น้องเนาะ เอา มื้อนี้ก็มาขอความรู้จากที่พ่อเพิ่นอีกรอบหนึ่งนะครับ สวัสดีครับพ่อ สวัสดีครับ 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 งามแฮงเนาะพ่อเนาะ โอ้ มาปีนี้งามแฮงเนาะพ่อ ดูแลจั่งใดพ่อ คืองามแฮงแท้ครับต้นนี่ เอากะ จักแนวใดแล้วก็ใส่เฮ็ดธรรมดานี่นะ แต่ว่าปุ๋ยนี่ก็ใส่คือเพิ่นใส่นี่ล่ะ แต่ว่าผมสิเน้น 15 เสมอ สูตรเสมอ สูตรเสมอ เน้นตัวนั้นละ ครับ ก็ 633 633 ใส่ผสมกันเลยบ่พ่อ หรือจั่งใดครับ บ่ ใส่คนละเทื่อ 633 เฮาสิใส่ไปจัก 20 มื้อ เฮาก็จั่งสิใส่ปุ๋ยสูตร 15 ครับ 633 จะเป็นปุ๋ยแบบใดพ่อ เป็นเคมี เออ เคมี อินทรีย์เคมี เป็นเคมีบ่ครับ อินทรีย์ โอ้ อินทรีย์เคมี แม่น โอ้ ทางใบทางหยังให้อิหยังพ่อ บำรุง มันคือใบเขียวใบสดใสดีแท้ครับ ครับ ฉีดปุ๋ยทางใบมันนี่ล่ะ ฉีดฮอร์โมนซื่อๆนี่ล่ะ เป็นฮอร์โมน ฮอร์โมนอิหยังก็ได้นะ ตามท้องตลาดเขาเจ้าน่ะ ครับ ครับ แคลเซียมโบรอนสมกันสองอย่าง ผมเฮ็ดเท่านั้น โอ้ ส่วนปุ๋ยฮอร์โมนเอาสูตรหยังก็ได้ แม่น บ่จำเป็นต้องเน้นยี่ห้อ บ่พ่อ ก็แต่ว่าฮอร์โมน แคลเซียมโบรอนนี่ขาดบ่ได้ ขาดบ่ได้ ต้องสมกูเทื่อ โอ้ ผสมกันเลยบ่พ่อ อยู่ใน ผสมกูเทื่อเนี่ย ผสมลงในถังนำกันเลย นำกันเลย เฮาสิไปตามเขาเจ้าเว้า เฮาบ่ทนเงินนะ ครับ ของเฮาเฮ็ดซ้ำบ่มีซ้ำเงินว่าซั่นแหม แต่มันก็คือกันน่ะว่า เอาซ้ำทุนที่มี ซุมทุนที่มี ครับ แบบคนทุนน้อยเนาะพ่อเนาะ ทุนน้อย โอ้ เฮ็ด มันเป็นนำเบิ่งมันนำละ ครับ นำเบิ่งนำกับน้ำนี่ล่ะตัวสำคัญ ระบบน้ำ เออ ระบบน้ำสำคัญที่สุด ระบบน้ำอยู่นี่พ่อให้เป็นน้ำหนองสระบ่พ่อ หรือเป็นน้ำแนวใดครับ บ่ เป็นน้ำบาดาล เป็นน้ำบาดาล ปล่อยออกมา ปล่อยน้ำ จากถัง จากถังบ่พ่อ แม่น โอ้ ต้องมีถังพัก เออ มีถังเนี่ย ถังขึ้นพักไว้ได้ จังค่อยปล่อยมา จังปล่อยมา ปลูกระยะห่างเท่าไหร่พ่อ โอ้ย 8 เมตรได้ 8 คูณ 8 บ่ครับ แม่น แม่น 8 คูณ 8 ได้นี่ 8 คูณ 8 แต่ปานหยังมันสิซ้นกันอยู่ได้จังหน่อยนี่ โอ้ มันยังสิเข้ากว่านี้อยู่บ่ โอ้ย ยังสิออกกว่านี้อยู่นี่ ธรรมดามันก็คันใหญ่ขึ้นมา 6-7 ปีนี่ ง่ามันสิได้อยู่ 4 เมตร 5 เมตรพุ้นได้ 4 เมตร 5 เมตร เออ เห็นอยู่บ้านว่า ครับ เริ่มเอาหน่วยแล้วบ่พ่อ ซ้ำนี่ครับ มันบ่ทันได้เอาเลย บ่ทันได้เอา เออ บ่ แต่ว่าเป็นดอกอยู่ แต่ว่าบ่ทันได้เอา แต่ว่าคิดว่าสิเอาปีนี้ละ ครับ โอ้ งามแฮงเนาะพ่อเนาะ งามแฮงครับ ไว้ ดินเป็นดินแนวใดพ่อนี่ อยู่นี่ครับ ว่าดินมันเป็นทรายล้วนนั่นนะ เป็นดินทราย เออ ทรายปนดินล้วน ทรายปนดินล้วนเนาะ แม่น โอ้ เหมาะบ่ครับพ่อ ปลูกทุเรียนดินแนวนี้ครับ หรือว่าดินทั่วไปแบบดินทรายดินหยังนี่ได้อยู่บ่ครับ คันทรายอีหลีนั่น ทรายขาวๆนั่น ก็อยากปลูกยากแน่ ทรายขาวๆ แต่ว่าก็ปลูกได้อยู่ แต่ว่าเฮาเพี้ยนยากแน่นะ โอ้ จะบ่คือดินออก มีปนล้วนนำ แม่น แม่น ปนล้วนนำไข่ ครับ แต่ทางที่ดี เพี้ยนง่ายที่สุดแม่นดินหิน ดินมีหิน แม่น เพราะว่าได้ทดลองเบิ่งเห็นไหม โอ้ ดินมีหินแร่ปนนำ เออ แร่ปนนำดี จักต้นนี่พ่ออยู่นี่ครับ หัว ตั้งแต่ม่วน นับว่าทั้งผุนทั้งผี เอาอยู่ พ่อมีจักแปลงครับ เออ ก็มีอยู่สามหมดแล้ว มีอยู่สามแปลง โอ้ ฝั่งทางนั้นก็มีเนาะ เออ ทางนั้นก็มี ครับ แต่อยู่แปลงนี่หลายปานใดพ่อ ว่ามันก็นับเทิงตัวงาม ตัวบ่งาม ว่ามันสิ 100 อยู่บ่ โอ้ เกือบ 100 เออ เกือบ จักไร่พ่อ ดิน คือลงได้เป็น 100 ต้นนี่จักไร่เนาะพ่ออยู่ ว่านี่ ตัวนี้มันสิ 4 ไร่เนี่ย ประมาณ 4 ไร่บ่ 4 ไร่นี่สามารถปลูกได้เป็นถึง 100 ต้นตัวนี้ เกือบ 100 เกือบ 100 ครับ มันเด้อ 40 70 กว่าต้นนี่ล่ะ 70 กว่าต้น แม่น แต่เฉพาะแปลงนี่ ครับ 70 ทางพุ้นก็เป็นป่าเนาะ ทางพุ้นก็เป็นป่า บริเวณโคนนี่เฮ็ดจั่งใดพ่อ ฆ่าหญ้าบ่ครับ คือแปนดีแฮงแท้ อันโคนนี่ข่อยดกเอาได้นี่ โอ้ ดกเอาจั่งซี่บ่ ดกสิล่ะ เอา บ่มีผลหยังบ่พ่อกับ บ่ รากทุเรียน บ่ คันต้นใหญ่ปานนี้บ่มีผล โอ้ บ่เป็นหยัง ต้นน้อยห้าม โอ้ ต้นน้อยห้ามเด็ดขาดเลย ห้ามเด็ดขาด โอ้ ต้นใหญ่แล้วบ่เป็นหยัง บ่มีผล ครับ เพราะว่าเฮ็ดแปนจั่งซี่ ยามฝน อันเชื้อราสิบ่เกิดนะ โอ้ โอ้ มันก็เป็นผลดีเนาะพ่อเนาะ ผลดี เชื้อราสิบ่เกิด โอ้ แต่ว่าหน้าแล้งก็สิเฮ็ดฮกได้บาดนี้ หน้าแล้ง หน้าแล้งสิเฮ็ดฮก เอา เฮาต้องหาหยังมาคลุมบ่พ่อ หรือจั่งใดครับ ใบไม้ ใบอันหมู่นี้ กกกล้วยสิ ใบไม้ ใบกล้วย โอ้ นำข้างมันติ พวกเศษหญ้า เศษฟาง เศษเฟืองอะเนาะ ถ้ามีเนาะ แม่น คนเนี้ย เฟือง ครับ บ่นั่นดีแฮงนั่น เอาเฟืองเฮา เอางัวกินมันเหยียบใส่นั่น เอามาตากแดด จั่งเอามาใส่บาด โอ้ย ดีแฮง เฟืองจั่งใดก็พอ เฟืองที่มันเหลือกิน มันเหลือกินจากงัว งัวนั่น อยู่คอกเฮาน่ะ โอ้ มาเฮ็ดแล้วอยู่ข้างนอกนั่น ครับ ใส่ตัวเดียวตัวนั้นงาม ๆ ให้มันเหยียบใส่ในคอกด้วยบ่ครับ เออ ในคอกด้วยนั่น เทิงขี้เทิงเยี่ยวใส่นำกัน เทิงเยี่ยว ว่าเฮาไปกวาดเอาเฟืองน่ะว่า โอ้ ก็ว่าตากแดดซะก่อนได้แล้ว ครับ เอามาตากแดดซะก่อน เออ ย่างกินได้ก็มันสามสี่แดด ครับ ตัวนั้นดีบ่พ่อ ก็ดีแฮง แต่ว่ายังบ่บกเหง้าได้ล่ะ เอาใส่จั่งใดพ่อ ใส่ บาดนี้ พี่ โอ้ เอาใส่บริเวณนอก เออ ใส่บริเวณนอกไว้ โอ้ เอาใส่รอบๆ นอก เออ นอกดี ไคกว่าสิเฮาเอาขี้งัวมาใส่เลยนะ โอ้ ขี้งัวมาใส่เลยมันเสี่ยงแฮง ครับ โอ้ ฟางที่งัวกินอยู่ในคอก มันขี้มันเยี่ยวใส่ เออ นั่นล่ะ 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 แต่ต้องเอาไปตากแดดซะก่อน ตากแดดซะก่อนแล้ว เวลาเอาใส่ก็เอามาใส่รอบๆ นอก ใส่รอบๆ นอก ใส่บริเวณรอบนอกโคนต้นบ่พ่อ แม่น โอ้ ผมก็ได้ยินแต่เพิ่นว่าดกหญ้าดกหยังบ่ได้ว่าซั่น ถ้าต้นใหญ่เจ้าจั่งซี้บ่เป็นหยังติพ่อ บ่หยัง บ่หยัง บ่มีผลเลย บ่มีผลหยังเลย แถมยังสะอาดสะอ้าน ดกอยู่บ่เซาแหล้ว ครับ แต่ว่า อันท่อเด้พ่อ ท่อนี่ฝังลงตั้งแต่มื้อปลูกเลยนี่ ตั้งแต่มื้อปลูก แม่น ตั้งแต่มื้อปลูกเลยนี่ มื้อตอนเฮาปลูกทุเรียนต้นน้อยๆ เฮาท่อลงใต้ก้นดุมนะ ใต้ก้นดุมเฮาก็จั่งถม โอ้ เอาท่อนี่ เอาแนบลงนำกันเลยบ่พ่อ กับต้นทุเรียนน้อยครับ มันไม่แม่น แม่นเอาหนึ่งๆ ไปสินะ เอาหนึ่งๆ หนึ่ง หนึ่งออกมาจากอันต้นมัน ครับ ฝังเทียมๆ มันซะครับ ฝังเทียมๆ ลงไป หนึ่งๆ ออกมา ครับ หนึ่งออกมาไกลๆ ก็ได้ ฝังลงไปเลิกปานใดพ่อ หรือแล้วแต่เฮาขุดหลุมลงไป ก้น เลิก ก้น หรือว่าตื้นส่ำใด ก้นเบ้าด้วยนะ ก้นเบ้าเลย มันยาวปานใดพ่อนี่ ท่อขนาด โอ้ย ประมาณอยู่ 30 เซนนี่ล่ะ 30 เซน แม่น มัน 30 เซน โอ้ มันดีจั่งใดพ่อ ท่อตัวนี้ครับ ตัวนี้มันว่าบ่ดีก็ซ่อมเบิ่งแล้ว เฮ็ดมามันก็ไคกว่าใส่หลายเติบแล้ว เพราะว่าเขามียาเขาก็ลงนี่นะ โอ้ มีไตรโคโรมาเขาก็ลงนี่ ครับ มันบ่ต้องเกี่ยวไปหว่านทางพุ้น เอาลงในท่อนี่หม่องเดียวนี่ละ เออ หม่องเดียวเท่า เอาลงเดี๋ยวเขาก็เอาน้ำให้ โอ้ เอาพวกกันเชื้อรา ฆ่าปลวกก็เอาลงนี้ โอ้ ยาฆ่าปลวกก็เอาลงนี่บ่พ่อ ลงนี้ โอ้ เอาลงหม่องเดียวกันจบเลย จบเลย ส่วนปุ๋ยเด้พ่อบัดนี้ ได้เอาให้อยู่บ่ ปุ๋ยบ่ให้จักเทื่อ บ่ให้แม่นบ่ครับ บ่ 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 ให้บ่ได้ ให้ลงใส่เหง้าบ่ได้ ย่านมันเค็ม โอ้ ย่านมันเค็มตาย แต่ว่าก็สิได้อยู่ บ่จะได้ บ่กล้าเฮ็ดนะ ครับ น้ำเนี่ยเอาหดลงในนี่อยู่บ่ครับ หดตั้งแต่ปีแรก ปี ตอนปลูกที่แรก ทุเรียนยังน้อยๆ ยังน้อยๆ ปลูกปีแรก สองสามมื้อเฮา สี่มื้อเฮาก็จั่งให้ลงเทื่อหนึ่งนะ ครับ แต่ช่วงทุเรียนน้อยระบบน้ำมีพอต่อมาหรือยังเนาะครับ ตอนนั้น ต่อมาเรียบร้อยได้ ต่อมาเรียบร้อย แม่น จะปลูก โอ้ เดินระบบน้ำ ระบบหยังแล้ว จั่งเอาทุเรียนมาปลูก แม่น ข้างบนก็หดน้ำ แม่น ข้างล่างก็ให้น้ำ แม่น อยู่ในท่อ ในท่อ โอ้ แต่ว่าโอกาสรอดมันหลายนะ เอา เฮ็ดแนวนี้ โอกาสรอดตายนี่ น้อย โอกาสตายนี่น้อยบ่พ่อ น้อย น้อย โอ้ โอ้ เป็นเคล็ดลับการปลูกทุเรียนเด้อครับพี่น้อง อีพ่อได้สูตรนี้มาจากไสเนาะครับ นำหลาน นำหลาน โอ้ หลานเพิ่น เพิ่นปลูกทุเรียนคือกันบ่พ่อ แม่น แม่น เขาปลูกทุเรียนคือกัน ครับ อยู่ภาคใต้พุ้นนะ โอ้ เพิ่นอยู่ภาคใต้เนาะพ่อเนาะ แม่น ต้นใหญ่ต้นงาม 3 ปี 4 ปี งามหลายต้นทุเรียนเนาะอีพ่อ ใบเขียวมันเด้ ปลูกไว้ซั่นแหล้ว เฒ่ามันปลูกไปซื่อๆ ดอก ครับ ปีนี้จะเอาหน่วยอยู่บ่พ่อ เข้าปีที่สี่ ว่าสิเอาอยู่ได้ปีนี้ เอาอยู่แม่นบ่ แม่น โอ้ ก็บัดเป็นหน่วยพุ้นนะ ก็จั่งเบิ่งอีก ครับผม เอาอันขอสูตรแหน่พ่อ เฮาเอาหน่วย เฮาเอาจั่งใดพ่อ เอามีหยังก่อนเฮาสิเอา โอ้ย เฮาใส่แนวใดครับ ตัวนี้ก็มีแต่เขาบอกนั่นล่ะ เขาก็บ่ได้เคยเฮ็ด แต่ว่าก็ดองมาอยู่ ครับ คิดว่าสิบ่ทันลงสารนะ ก็สิใส่ปุ๋ย 8-24 สักสองรอบเซา ครับ ช่วงเฮาจะเอา แม่น เอาดอกวันซะพ่อ แม่น ช่วงจะเอาดอก ครับ หลานเขาบอกจั่งซั่น ใส่ 8-24 สักสองรอบ มันก็ฉีดยา ฉีดปุ๋ยทั้งใบ ครับ ปุ๋ย 8-24 24 แม่นบ่พ่อ แม่น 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 เขาจะให้ช่วงไหนพ่อ ก็แต่พุ้นแหล้ว ห้วยไห้ ก็คือคันเฮาสิเฮ็ดอันนี้ครับ เฮ็ดแต่เดือนสิงหาหั่นติ โอ้ ให้แต่เดือนสิงหา แม่น ให้ 8-24 24 ช่วงเดือนสิงหา เขาก็ฉีดปุ๋ยทั้งใบวันนี้ ครับ ฉีดปุ๋ยทั้งใบก็ฉีดนี่ละ ตัวหลานบอกอัน โต 5-25-30 นี่ละ ตัวใดก็พ่อ 5-25-30 5-25-30 แม่น ฉีดตัวเดียวก็คือสมุดอนมันน่ะ ครับ ซ้ำนี่มันก็เป็นอยู่ดอก บ่หาแต่ได้ดอก ถ้าต้นมันพร้อมนี่ ต้นมันแก่พอนี่ จั่งใดมันก็ออกนะ ครับ แต่ว่าม่วนนี่คือว่าออกแน่นอนนะ พี่สิมา ต้นก็เป็นนี่ โอ้ แต่มันบ่จับบ่ครับ หรือจั่งใด แต่มันบ่จับ บ่จับเลยปีที่แล้ว ครับ จับสองหน่วย ได้กินสองหน่วย โอ้ กินสองหน่วยปลา ได้ชิมมื้อนี้ซั่นครับพ่อ สองหน่วยแล้ว ปลาถิ่มซื่อๆดอก ครับ แล้วแต่มันสิจับ บ่จับก็เซา เฮาประหยัดทุนเฮานะ สามสวนนี่ผมบ่เบิดปุ๋ยหลายหลาย เอาสามสวน สามสวนเบิดปุ๋ย 2 สอบเท่านั้น เบิดปี เอา เท่านั้นได้ โอ้ ใส่หน่อยแต่พ่อมัน มันก็พออยู่ได้นะ มันก็พออีแม่นบ่ เออ เฮาบ่ใส่เทื่อหลายนะ ครับ สามสวน เออ ห่วย มันจักต้นล่ะพ่อ สามสวนเบิดปุ๋ย 2 สอบต่อปีหนึ่ง ห่วย ตัวนี้มันก็ 100 มัน 140 อยู่ว่าตัวนี้ เทิงตัวออกตัวไหนได้ 140 ต้น ก็อยืนบ้านก็ 50 ประมาณ 190 ต้น แม่น เบิดปุ๋ยเคมีแค่ 2 สอบบ่พ่อ สองสอบ โอ้ ปุ๋ยทางดิน 2 สอบ บ่ได้ใส่หลายเลย โอ้ สูตรประหยัดอีหลีเนาะพ่อเนาะ ประหยัด เอาวันนี้ที่มันงามๆนี่พ่อไปให้ไปเน้นตัวใดซั่น งามๆนี่บ่ ครับ มันคืองามแท้ซั่นบาดนี้ มันก็นี่แหละ ก็ใส่ตัวข่อยว่า 0-10-15 ช่วงเฮาสิเอาไว้มันดีนี่ก็ 15 สมยูเรีย โอ้ ยูเรียก็ใส่นำ แม่น อัน 15 นี่สิสาม ส่วนว่าสามถ้วยแม่นบ่ ครับ สามถ้วยเฮาก็ใส่ยูเรียถ้วยหนึ่ง ครับ นี่ตัวนี้ ยอด ถอดยอดดี โอ้ แม่นอยู่ครับพ่อครับ ให้จั่งใดพ่อ ปุ๋ยหว่านได้บ่ครับพ่อ หรือว่าขุดใส่ครับ บ่ ก็หว่านจั่งซี้ได้นี่ หว่านรอบทรงพุ่มจั่งซี้บ่ หว่านพี้แล้ว พี้แล้ว พี้แล้ว โอ้ หว่านรอบนอกเลย พี้แล้ว รอบนอกเลยได้ บ่ได้หว่านเข้าไปในเลย โอ้ หว่านห่างจากต้นมาประมาณอยู่ ห่างมา เมตรกว่าเนาะ ห่างมา 2 เมตร สุดพี้ได้พี้ ห่างมาฮอดพี้ได้พี้ มาฮอดพี้บ่ครับ เออ ฮอดพี้ได้ หัวหน่อยๆเลย ใบมันตกใส เพิ่นว่าใบเขาตกใส อัน ห่างก็ไปฮอดหั่น เออ มันบ่แม่นนะ กายไปพี้ โอ้ มันกายอีกซ้ำ เออ กายอีกซ้ำเลย เพราะว่าเฮาตัดหญ้าไปเฮาเห็นนะ ครับ มันออกมาพี้แล้ว ให้น้ำดูอยู่บ่พ่อ ตกหน้าแล้งครับ ช่วงฝนบ่ตก ให้มื้อเว้นมื้อได้ ให้มื้อเว้นมื้อบ่ แม่น แม่น เปิดน้ำใส่มื้อเว้นมื้อ เพราะว่ามันเฮ็ดผู้เดียว ก็ซ้ำมื้อเว้นมื้อครับ ว่าหดคู่มื้อก็แม่น หดนี่มื้อหนึ่งก็ ปืนมาก็จั่งหดตัวนั้นต่อพุ้น ไป ครับ พุ้นนะ เปิดใส่ต่อ ก็เปิดมาตามท่อเนี่ยพ่อ เออ ตามท่อนี่ละ เปิดให้สปริงเกอร์ เออ สปริงเกอร์ อันส่วนท่อเนี่ยพ่อ อันถ้าตกหน้าแล้ง ได้เอาให้น้ำให้หยังอยู่บ่ ได้กอกน้ำลงในท่อนำอยู่บ่ครับ บ่ อันช่วงมันใหญ่แล้ว ช่วงใหญ่แล้วนี่ บ่ได้ให้แม่นบ่ครับ บ่ได้ให้เลย แต่ว่าเฮาซ่อมเบิ่งต้นมัน ถ้าต้นมันมีปัญหาเฮาก็จั่งให้นะ โอ้ ต้นมีปัญหาเฮาจั่งให้ยา ครับ ให้ยาบ่มีแนวอื่น มีแต่เชื้อราครับ อันปลวกเท่านั้นล่ะ เชื้อรากับปลวก เออ เชื้อรานี่จะเป็นตัวใดพ่อ เป็น ใส่ไตรโคเดอร์มาเลย ไตรโคเดอร์มา ไตรโคเดอร์มาอย่างเดียว กับยาฆ่าปลวก เออ ครับ ผสมกันลงไป ใส่ในท่อ บ่ ใส่คนละเทื่อ ใส่คนละเทื่อบ่ครับ ถ้าใส่เชื้อรา ถ้าเฮาเอายาอันไปนำ มันสิไปฆ่าเชื้อราตาย เฮาต้องใส่เป็นเดือน โอ้ เฮาจั่งมาใส่ตัวนี้ เฮาต้องใส่ตัวใดพ่อก่อน ใส่ตัวใดก่อนก็ได้ แต่ว่าให้มันห่างกันเดือนหนึ่ง โอ้ ต้องเว้นระยะห่างเป็นเดือนหนึ่ง สิไปใส่สมกันบ่ได้ สิใส่สมกันนี่บ่ได้เด้ บ่ บ่ โอ้ บ่ ยามันสิออกปฏิกิริยาไปทำลายกัน ทำลายกัน บ่ได้ตัวนี้ เท่านี้ก็ 4 ปีคือกันบ่พ่อ คือนี่ ตัวคือกันนี่ ตัวนี้ ตัวนี้ นี่ ก็ต้นใหญ่ต้นน้อยแล้ว คือต้นนี้มันก็ใหญ่นี่ ครับ โอ้ ใหญ่งามเนาะพ่อเนาะ ต้นนี้เนาะ สมบูรณ์แฮง ใหญ่นะ คือกัน เปรียบเทียบกับอีพ่อบางที ต้นทุเรียนต้นนี้ใหญ่แฮงนะครับ ต้นสมบูรณ์ สมบูรณ์อยู่ต้นนี้ ช่วงมันเป็นหน่วยปีนี้ละพี่น้อง เดี๋ยวจะพาเขามาเบิ่งนำอีพ่ออีกรอบหนึ่งครับ เสียดายปีเดียวผมบ่ได้เข้ามาพ่อ บ่ได้เข้ามาเบิ่งเลย โอ้ ใหญ่แฮงพี่น้องเอ้ย สมบูรณ์แฮง ระบบน้ำให้จังซี่บ่พ่อ ให้เป็นสองหัวจังซี่บ่ครับ แม่น เสียวหมางสิให้สามหัวอยู่ โอ้ ต้องต่อแยกออกไปอีกบ่ แยกออกมาพี้นะ มันบ่ทั่ว ครับ ทั้งน้ำก็บ่อยากแห้งปานใด ตอนนี้มีอยู่สองหัว มันก็มีอยู่สองหัว เป็นพวกด้วงพวกหยังเจาะมีบ่ครับ ก็บ่ค่อยมีเลย แต่ว่าก็มีอยู่ แต่ก็บ่หลายนะ ถ้าพ้อด้วงพ้อหยังสิ พ่อเอาอีหยังครับ ฆ่า เอาอีหยังจัดการ บ่เฮ็ดคือเพิ่นได้ว่ายาหยังใส่ได้ มีแต่ปูนแดง ปูนแดง เออ ขวด ขวด ขวดดูแล้ว ก็เอายาอันนั้น ยาอีหยังล่ะพ่อ ยากันยุง ยาอันนั้นนะ ยาหยังก็ล่ะ ยา สิได้บ่ โอ้ เซลล์ได้บ่ โอ้ เซลล์ได้ โอ้ ยาเซลล์ได้ ยาฆ่าปลวก เอามาขีดออก โอ้ เอาเนื้อมันบ่ดีออกนะ ครับ มันแล้วก็ฉีดยา ฉีดเซลล์ได้เข้าไปเลย เซลล์ได้เข้าไปเลย โอ้ มันสิไปถืกโตมันบ่พ่อ พวกด้วงพวกหยัง ด้วง เฮาเจาะ เฮาเห็นโตดูได้ เจาะนี่เห็นโตเลยบ่ เออ เห็น เอาโตออกวัน เฮาฆ่าไข่มันสิว่านี่ เฮาก็ โอ้ มันสิไปวางไข่ไปข้างใน แม่น มันเฮาก็เอาใส่แล้วเฮาก็เอาปูนแดงทาให้ซื่อนี่แหละ ครับ บ่เป็นหยังบาดนี้ เซา มาหาแต่ฝังขอกฝังเข็มมันเปลือง เปลืองหยัง สูตรแบบประหยัดต้นทุน นี่เครื่องสีของเจ้าออกบ่ได้นี่ ครับ เจ้ามา โอ้ งานี่ต้องเอาออกคือกัน เอาออกได้นี่ มันบ่จงหลายปานนี้ได้ โอ้ จะมาตัดแต่ง เออ ตัดแต่งออกได้ ตัดแต่งใหม่บ่พ่อ ก่อนจะเอาหน่วย เออ สุดพุ้นแหล้ว ตัดขึ้นไปสุดเลย เออ นี่เครื่องเสียออกนี่ เอาไว้ก็บ่ยั่งจังซี่ แต่ว่าภาคเฮานี่สิไปแต่งโดนคือเขาบ่ได้เลย แต่งแนวใดครับพ่อ แต่งหลาย มันเป็นแข้งที่บ่ให้ใบมันหนานั่นสิ เพิ่นเขาเจ้าแต่งทั้งภาคอื่นว่า ครับ ภาคเฮามัน ภาคเฮานี่มันดม มันล่ม ยามดมมันดม โอ้ มันมี ต้องเอาไว้เพื่อนนะ โอ้ ถ้าบ่เอาไว้ ลมมาพัดนี่ใบหน่อยก็แห้งเสียบัดบ่ได้เลย โอ้ มันเป็นไงพ่อ ถ้าลมพัดแฮงนี่มัน ห้วย ใบมันยุบไปโดดได้ ใบยุบเลยบ่ เออ ใบขาดออกไปเลย โอ้ คือปีเดียวนี่ ครับ บ่ต้องแต่งออกหลายวันซะพ่อ เออ แต่งออกพอประมาณ พอแดดส่องนะ ครับ มันแต่ละภาคมันบ่คือกัน ปลูกไปธรรมดา เพราะว่าช่วงนี้ทุเรียนนะก็ปลูกมาแล้ว แต่ว่าราคาตกแม่นบ่ล่ะ ครับ เฮาสิไปลงทุนใด เฮาก็ขาดทุน ผมมันก็บ่แม่นสิปลูกเทื่อเดียวได้นี่ อันปลูกไปแล้ว มันตาย ผมก็มาสอม แต่ว่าสอมปี ตัวนี้สอมปีนี่มันก็ทันกันอยู่เลยล่ะ ครับ มันก็ทันกันอยู่ ได้ขึ้นมาทันกันอยู่ แต่ว่าให้บ่ตายเลยนี่บ่มีดอก ไผปลูกก็ตายคือกัน แต่ว่ามันตายน้อย ก็คือใส่ท่อนี่ล่ะ ตัวใส่ท่อนี่โอกาสรอดสูง 90 เปอร์เซ็นต์พุ้นน่ะ ฝังท่อ เออ ฝังท่อ ฝังท่อจังซี่โอกาสรอดตายนี่สูงมันซะพ่อ โอกาสบ่ตายนี่สูง 90 เปอร์เซ็นต์พุ้นน่ะ ครับ ผม แต่ว่าพวกสิเฮ็ดนี่ก็ต้องคิดเบิ่งให้ดี คิดบ่ดีเฮาก็เสียซื่อๆ ครับ ก็บ่ใจใส่ใจปั๊ม ผมก็จั่งใด๋ก็ 70 กว่าปีจั่งมาปลูกทุเรียน 70 กว่า เออ แต่ข้าวเป็นหนุ่มก็บ่ทันพ้อเนาะพ่อเนาะ ก็พ้ออยู่ บ่คิดว่าสิปลูกนะ โอ้ ครับ เอา สำหรับมื้อนี้ก็ขอขอบคุณคุณพ่อแชมป์หลายๆ นะครับพ่อเด้อ ที่ให้ความรู้กับพี่น้อง แล้วก็พาชมสวนทุเรียนงามๆ เอา ขอบคุณหลายๆ ครับพ่อ นะครับ เอา สำหรับมื้อนี้ ครับ ขอบคุณครับ ขอบคุณครับ